ఇంట్లో పిల్లలు ఉన్న ప్రతి ఒక్కరికి ఈ వీడియోని షేర్ చేయండి. ఇది చాలా ఇంపార్టెంట్ అండ్ డేంజరస్ ఇన్ఫర్మేషన్. తెలంగాణ గవర్నమెంట్ దీని మీద వార్నింగ్ నోటీస్ ఇచ్చింది. ఈ డ్రగ్ పేరు కోల్డ్ రిఫ్ట్. ఇది తమిళనాడులో తయారైంది. బ్యాచ్ నంబర్ SR3 మే 2025. పిల్లలకు జలుబు జ్వరం వచ్చినప్పుడు ఇది బాగా వాడతారు. దీంట్లో డైఇథలిన్ గైకోల్ అనే ఒక టాక్సిక్ సబ్స్టెన్స్ 48% వరకు ఉంటుంది. దీనివల్లే కిడ్నీ ఫెయిల్యూర్ ప్రాబ్లమ్స్ వచ్చి చిన్నపిల్లలు చాలామంది చనిపోతున్నారు. మధ్యప్రదేశ్, రాజస్థాన్లో చాలా కేసెస్ రిపోర్ట్ అయ్యాయి. చాలా స్టేట్స్ దీన్ని బ్యాన్ చేశారు. మీ ఇంట్లో కోల్డ్ రిఫ్ట్ బాటిల్ ఉంటే బయట పడేయండి. ఈ వీడియోని మీ ఫ్రెండ్స్కి, ఫ్యామిలీ మెంబర్స్కి ఖచ్చితంగా షేర్ చేయండి.